네, 안녕하세요. 별님입니다. 오늘은 탈출 맵 셜록 홈즈와 궤도 루팡 해볼 건데요. 난이도 피스풀, 갯모 쓰지 마셈. 제작자 눈사람군. 추리 탈출 맵이라네요. 저 추리 못하는데 망했네요. 약간의 점프맵 도 포함되어 있습니다. 즐거운 마크. 저 탈출 대통령 측근의 집이다. 이곳에 있는 기밀 문서를 빼돌려 대통령에게 보고하자. 스파이 쿠데타를 막자. 아주 정밀하게 숨겼을 테니 잘 찾아보자. 종이. 총 4개 기문서를 찾아라. 아씨, 어떡해. 응? 여기 뭔가 있을 것 같아. 응? 에이, 아무것도 없네. 그림방이래요. 있다. 하나. 여기는 침실. 셋. 하나만, 딱 하나만. 방 또 있나? 이 형인데? 하나가 더 있다는 말이잖아요. 여기 있다. 다 찾았다! 기밀문서를 다 찾았으니까 나갑시다. 이제 이 기밀문서를 대통령에게 넘기자. 쿠강윽 지진인가? 궤도 루팡. 하하하. 지진? 이건 내 짓이다. 셜록 홈즈. 뭐? 일단 너부터 건거해주지. 궤도 루팡. 이곳에는 폭탄이 다 설치되어 있다. 기밀문서를 내놓지 않으면 터뜨리기 전에 내가 널 죽인다. 궤도 루팡은 피를 흘리며 갔습니다. 루팡의 핏자국을 따라가시오. 아이고구나. 점프맵이네. 나 점프맵 잘하는데? 헤헤. 와! 그냥 가요. 죄송합니다. 궤도 루팡이 사라졌다. 버버버버벙. 루팡이 화상을 폭파시킨 것 같아요. 세이브 포인트. 빠밤빰빠밤. 점프맵인가? 됐다. 궤도 루팡 정말 끈질기군. 답이 없는 놈이야. 노답. 요즘 노답이죠, 노답. 노답. 세 번째 관문을 피다, 피. 피를 따라갑시다. 잘 만드셨다, 이거. 길을 가다 도끼를 얻었다. 이 도끼로 궤도 루팡을 죽여버릴 거야. 핏자국이 끊겼다. 지금은 전망대가 된 교도소이다. 이게 맞는 거 아니야? 궤도 루팡 했던 말? 뭐지? 헤헤. 깜짝이야. 궤도 루팡 했던 말이 뭐지? 찍신 갑니다, 찍신! 3번.
대박, 대박. 대박! 개도루팡을 놓쳐버렸다. 하지만 기밀문서는 나에게 있다. 이제 정부에 내놓기만 하면 된다. 문이 잠겼다. 뒷문으로 가자. 돌아가야 한다니, 돌아가야 한다니. 그냥 도끼로 부셔버리면 안 되나? 응. 측근의 편지. 하하하. 내가 벌써 대통령을 설득해 해외로 나갔다. 셜록 홈즈, 넌 절대 우리의 작전을 방해 못해. 하하하. The end. 와, 이거 진짜 허무하게 끝났다. 지금까지 별님이었고요. 구독, 좋아요 많이 해주세요. 빠이빠이. 안녕.